ង់ទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណបាទលោកនាងកញ្ញាជាទីមេត្រីលោកនាងកំពុងតាមដានស្ដាប់កម្មវិធីផ្សាយរបស់វិទ្យុអស៊ីសេរីផ្សាយចេញពីរដ្ឋធានី Washington ឥឡូវនេះតាក់ទងនឹងបញ្ហាប្រាក់ខែដូចគ្នាដែរក៏ប៉ុន្តែតាក់ទងទៅនឹងករណីរបស់កម្មកររោងចក្រកាត់ដេរវិញម្ដងបាទរដ្ឋាភិបាលបានសម្រេចផ្ដល់ប្រាក់ឈ្នួលគោលចំនួន$170ទៅដល់$170ទៅដល់កម្មករកម្មការនីនៅក្នុងវិស័យវិធិរភ័ណ្ឌកាត់ដេរនិងដេរស្បែកជើងសម្រាប់ឆ្នាំ2018ខាងមុខសេចក្តីប្រកាសរបស់ក្រសួងការងារនិងម្ដងម្ដាលវិជ្ជាជីវៈដែលចេញភ្លាមៗឲ្យដឹងនៅថ្ងៃនេះនៅក្រៅកិច្ចប្រជុំរបស់គណៈកម្មការប្រឹក្សាការងារស្ដីពីការចរចាប្រាក់ឈ្នួលគូលនៅរសៀលថ្ងៃទី5ខែតុលានេះឲ្យដឹងថាក្រសួងដែលយោងទៅលើបទដ្ឋានច្បាប់នានាតាមសំណើរបស់នយោជកសហជីពគណៈកម្មការប្រឹក្សាការងាររួមទាំងអនុសាសន៍របស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនផងបានសម្រេចបន្ថែមចំនួន$5ទៅលើតួលេខចំនួន$165នៃសំណើសុំដំឡើងប្រាក់ឈ្នួលគូលដែលសម្រេចដោយគណៈកម្មការក្រុមប្រឹក្សាការងារដូច្នេះនៅក្នុងឆ្នាំ2018ចាប់ពីខែមករាតទៅកម្មកររយោជិតវិធិរភ័ណ្ឌកាត់ដេរនិងដេរស្បែកជើងនឹងទទួលបានប្រាក់$170ក្នុងមួយខែសម្រាប់កម្មករពេញសិទ្ធិនិង$165សម្រាប់កម្មករសាឡបងសេចក្តីប្រកាសព័ត៌មានបានបញ្ជាក់ថាចំពោះក្រុមកម្មករនិយោជិតដែលទទួលបានប្រាក់ឈ្នួលតាមបរិមាណផលិតឬហៅថាស៊ីបុងគឺត្រូវតែទទួលបានប្រាក់ទៅតាមចំនួនដែលគេបានធ្វើបានប្រសិនបើប្រាក់ដែលទទួលបានខ្ពស់ជាងប្រាក់ឈ្នួលគោលប្រសិនបើប្រាក់នោះទាបជាងចំនួនប្រាក់ឈ្នួលភាគីនិយោជកត្រូវតែបន្ថែមឲ្យកម្មករនិយោជិតឲ្យបានស្មើនឹងប្រាក់ឈ្នួលគោលគឺ$165ឬក៏$170ចំពោះអត្ថប្រយោជន៍ដ៏ទេទៀតដែលកម្មករនិងនិយោជិតធ្លាប់ទទួលបានគឺនៅរាសាដដែលអ្នកនាំពាក្យក្រសួងការងារនិងបណ្ដុះបណ្ដាលវិជ្ជាជីវៈលោកហេងសួរបានសរសេរនៅលើ Facebook របស់លោកថាប្រាក់ខែកម្មករនៅក្នុងឆ្នាំ2018អាចនឹងមានចំនួន $187-$198 ប្រសិនបើបូកបញ្ចូលទាំងប្រាក់អត្ថប្រយោជន៍ផ្សេងៗដ៏ទេទៀតនៅក្នុងការចរចាប្រាក់ឈ្នួលគោលសម្រាប់ឆ្នាំ2018នេះភាគីសហជីពស្នើសុំឲ្យបាន$170ភាគីនយោជកស្នើសុំឲ្យត្រឹមតែ$162ហើយភាគីរដ្ឋាភិបាលសម្របសម្រួលតួលេខឲ្យនៅត្រឹម$165សម្រាប់ប្រាក់ឈ្នួលគោលរបស់កម្មករនយោជិតនៅក្នុងវិធានភ័ណ្ឌកាត់ដេរនិងដេរស្បែកជើងនៅក្នុងឆ្នាំ2017គឺ$153បាទលោកនាងកញ្ញាជាទីមេត្រីដើម្បីបញ្ជាក់ច្បាស់អំពីរឿងនេះយើងបានមានបទសភាមួយតាក់ទងនឹងការដំឡើងប្រាក់ឈ្នួលនិងលទ្ធផលចរចាដំឡើងប្រាក់ឈ្នួលនេះដោយក្រុមសហជីពផ្សេងៗទៀតបានលើកឡើងថាពួកគេបានសារតោចំពោះភាគីពាក់ព័ន្ធដែលព្រមដំឡើងប្រាក់ឈ្នួលជូនដល់កម្មករឲ្យបាន$165ហើយនឹងរដ្ឋដែលជាតួលេខកំណត់ដោយរដ្ឋាភិបាលហើយដែលរដ្ឋាភិបាលបានដំឡើង $5ទៀតដែលកម្មករទទួលបានសរុបទៅនឹងគឺ$170ក្នុងមួយខែក៏ប៉ុន្តែយ៉ាងនេះក្តីខាងសហជីពលើកឡើងថាប្រាក់ឈ្នួល$170នេះគឺមិនទាន់អាចមានលក្ខណៈគ្រប់គ្រាន់សម្រាប់ការរស់នៅឆ្លើយតបទៅនឹងស្ថានភាពរស់នៅរបស់កម្មកររោងចក្របានប្រសើរនោះឡើយបានប្រសើរនោះនៅឡើយទេសម្រាប់បរិបទនៃបញ្ហាបច្ចុប្បន្ននេះបាទតកតនបញ្ហានេះសូមអញ្ជើញលោកលានស្ដាប់បទសម្ភាសរវាងលោកទីនសាការីយ៉ានិងលោកប៉ៅស៊ីណាប្រធានសហភាពចលនាកម្មករកម្ពុជាជុំវិញរឿងនេះដូចតទៅបាទសូមអញ្ជើញបាទជម្រាបសួរលោកប៉ៅស៊ីណាបាទបាទជម្រាបសួរបាទបាទលោកឃើញថានៅថ្ងៃទី5តុលានេះខាងសហជីពនយោជកហើយនឹងរដ្ឋាភិបាលព្រមព្រៀងឯកភាពគ្នាហើយដំឡើងប្រាក់ឈ្នួលជូនកម្មករគឺខាងសហជីពហើយនយោជកព្រមព្រៀងគ្នា165ហើយឃើញថារដ្ឋាភិបាលបន្ថែម$5ទៀតស្មើនឹង170ក្នុងមួយខែតើការព្រមព្រៀងការបន្ថែម170នេះវាជាចំនួនមួយដែលខាងសហជីពទាមទារកន្លងមកហើយគ្រប់គ្រាន់ទេបាទទាក់ទងទៅនឹងការឡើងប្រាក់ឈ្នួល170មុខលំសម្រាប់ឆ្នាំ2018នេះគឺយើងឃើញថាកាលពីថ្ងៃទី3ម្សិលមិញនេះដែលភាគីសហជីពដែលហៅកាត់ថាក្រមការងារបច្ចេកទេសត្រីភាគីដើម្បីពិភាក្សាពីបញ្ហាប្រាក់ឈ្នួលបរមាសម្រាប់ឆ្នាំ2018នេះយើងបានឯកភាពគ្នាជាឯកច្ឆ័ន្ទជាសម្លេងតែមួយដែលយើង
เกลียดมือเกลือติดตาหรือก็ชนะมุนมุนยังเคยนายยืงอดได้เมียนประวัติสัจจิเลยขนมปังเต็มไม้ได้เอาไปจ่อจามปีประชนูนั่งเมียนสุนเลงแต่มวยที่ประเทศมาชนะนี่ยังเคยท้าที่สัจจิบานไอ้จะเทียบนี่เจี๊ยสุนเลงแต่มวยดอยยืงยกเลยมารอยจัดตับหลาได้จุดเลยรวมมวยในขนมการ ดับเป็นโจลหนึ่งนองการดับเป็นโจลหนึ่งนองอะไรสิให้ยังเคยหนึ่งนองนี้โยชัวก็คือเตรียมทำได้มาร้อยหกสิบปีหายเสียปีกระทรวงการเงี้ยแต่จิตทับนางอ่อนทับบ้านดับมาร้อยเลยเลยบอกช่วงปีมาร้อยหกสิบปีไปตัวเลขถึงอ่อนได้ดับมาเนี่ยคือยังตั้งแต่ฟังไปเจอและขณะวินิจฉัยแจ้งกรมเปรย์ยังได้ยืนตามปีและขณะวิจิตรได้จิตเดินมือทางฉบับโลกหนึ่งนองการที่เช็ค บ้านเออหนุ่มโป้ดิฉันเนี่ยบ้านดิฉันเนี่ยเมื่อเคยท่าจุดนี้วิจิตรจุดนี้วิจิตรเนี่ยในจุดนี้จะหล่อไอเชียงกับสมองคนนั้นจะดอกคิดที่จะฟอร์มสิ่งที่บ้านได้โลปัสนาสมกับภาษาบ้านโลปัสนาจังกับภาษาลงติดเอาไว้เลยย้ำจังที่สู้ลงในเฟซทาร์ตามร้อยเจ็ดสับดอลลาร์นั้นเวียกรบกรอนเพื่อไอกรรมกรนั้นรู้ในบ้านภาษาลางเต้เบอร์ยังเมื่อลำปีอัตเตพอนะคือการลางเชียบันตอมันตอบหายไปแท้จำนวนร้อยหกสิบบ่ายร้อยเจ็ดสับนี่ข้างสาธิตจ
ในตอนช้านี้ใบจะปราศรอยบาดเจ็บยังเคยการดำเนินการสอบติดตามกับน้าในเป็นกรณีวิสอบสมัยหนึ่งปาร์มอสในการติดแจ้งประชุมในประเทศมาจำนวนเท่าไหร่ให้ใบได้ยื่นติดแจ้งนี่ประชุมปาร์มาเนื้อหกเนื้อปีประชุมรวมในสำรวม living wage ยังเป็นตกเบียดดิฉันจะมาเป็นนาการในยื่นติดแจ้งนี่ก็ยังต้องไปถึงรัฐบาลในการปราศรีก็เสียได้ในยื่นต้องไปถึงการรวมในดิฉันก็จะมาเป็นนาประชุมมาโดยจะตัดนิ้วเยี่ยมประชุมมวยได้ยื่นอ่านอย่างนี้บางท่านสกุลจะบ้านสำหรับน้ำนี่คนแต่ไปยื่นนี่จะอย่าจอมท่าตาประชุมนี่ยื่นรวมในโดยซ้อมรวมในสไลด์โน้ตเชื่อมกันท่าสำหรับการในการรวมในบอกกรรมกรยึดจุดกรณ์สมัยยื่นในเหมือนตอนสายต้อมหลายทีในขนมการจะใจประชาชนในชั้นนี้โดยลงมีภาษาจังคือมันเซอร์บานเตรียมตีปลาเปลวเรียยูเตปิเซจีปะระบาดทำไมมันจะยังเคยทาลงในยุโรปในออนไลน์ฮะไปโดยจีจับอารมณ์ทะเลกามกอในเป็นนี้คือโลกด่าพันกาจะจูบกามกอเรียงรอสัปดาห์จังจะดามหายปัญหาเมื่อเทียบการเตรียมตีสหชีพมันบานปลากลุ่มลังจำนายเปรย์จานของการทวีปฏิกรรมเตรียมตีโดยเลือกมันมนตรีเอาไว้เชื่อจำนวนจะจำบองไปเสนเปรย์ดาลคางสหชีพเตรียมตีหายเธอเอารถทางพิบาลโยจุนั่งโยพรมเพียงเปรย์โลกเมื่อเคยยังมาจะบ่ตามปัตตุช่องไม่เคยทำมีอะไรแต่ยังมีลักษณะรอประชาชนเศรษฐกิจนั่นคือต้องทำปีมุ่งยึงมีการดำเนินการคือบุญการชั่งยังลางมาดองมันได้จับทางสี่ชั่งปีก่อนตะบุญมาคือจะปอนตะนังปัญหาประชวรยังประบาลฟ้าประยุทธ์การไม่คือการตับโดมกคือการจอจามเพื่อสากเนื้อมวยชั่งมาดองดูใช่ไหมการจอจามมวยชั่งมาดองนี่ได้จะรุกเก็บมวยบางห้าอย่างปีเพื่อวิจิมีนจุดโฟกัสจอจามหลักให้ได้ยังเปรียบจิตนาเตะการที่ตกเหนื่อยใช่ไหมยังกระทาปีมวยชั่งเติมมวยชั่งยังติดใจเกจีประต่อประต่อยังให้วิจิสัญญามวยวิจารณ์ในเพียกีสหชีพแตงเทียมแตงเพียกีตับจิบเซนเซนจิตแดงแตงแดงจิ๋มเนี่ยตุ๊กตาต่อสู้มาเตะนั่งยืนมือเคยทาวิจิสัญญาหมดออกตาในหนึ่งคนได้ยังเคยทามันจะปวดแต่ปัจจุบันที่ยืนก็ติดเชื้อเทียมปีปัญหาทางการเงินตกเพียบสวัสดิ์ตกเพียบและทางการเงินเซนเซนจิตนักลงการในยืนชมการในจิตใบนี้ปัจจุบันไอจะเพียกีนาไอประมุกนักน้อมเป็นนักบันทามตะเลือกาปุ่งริบันไดตักอาชีพนี้กรุบดับบอนและเรียนกรรมกรรู้นึกบันนัดตะเลือกาประดอมมาชูใบของการดักจูนประกอบดาวิสบัตตะเพียบสำหรับกรรมกรดำไปดึกเชี่ยวเลือกจุดตะการเงี้ยไอ้ร่วมเตียงกาสนับสมอยรถท่าปีบาลบัตรยุนตะกากรุบกรองไอ้บานชุบบ้านล้อชมพูลงจะสะเครียดแต่บัตรเวียหรือสกายรถถึงไม่จะเรียนการตู้ตรวจน้องไอ้บานตรมตรอบตามฉบับจุ่มดาวกรรมกรบัตรจังถึงอันนี้ได้ยื่นนาสมบัติไทม์ให้ยื่นมันรอบเป็นโจลปีไว้ได้รอบท่าปีบาลบานพระจูไม่ไม่นิดโดยจิตามันดมเร็วไอ้กรรมกรกอดบ้องไพรจิตวาแต่ตอมสกปรกไอ้สิ่งนี้คือยื่นเคยท้า
เวียสุดตั้งแต่เจ็บพอไปยาวที่เชื่อต่างอ้อมนี่เดี๋ยวยืนกับปวงตายรุ่นอ้อยอ้อยสิท่าบ้านเจ็บปนทำไมเยอะบางการการโยชิตตะไอบางครั้งหนึ่งการจ่ออัตการะเจ็บอัมพีปัญหาปาริชันของนายนำไปเป็นเชื่อในการในดวงสลับชีวิตต่อไปต่อไปนี่เดี๋ยวยืนกับปวงตายจุ่มรุ่นสิการนั่นแหละลูกปัญหา โลกเมียนภาษาหมายถาราทาพิบาลหรือการจะใจคณีตั้งปิดชั้นพิปราชนวลมาชนะมาดองให้เคืองทาการจะใจการเตรียมเตรียมเป็นปลายเปรียบเลยอยู่ได้เคืองทาเวไอจะเจียวิจิมียนชับชับสำหรับทางสหจิตปัจจัยจะต่อการก่อสังกอลต้าไอมาปีกับตาได้ละปีปอนดับใบเจียมเมรินมวยสำหรับรัฐาพิบาลเต้ในเปิดดาวกรรมก่อ พอพอลังเทวปาตกรรมเตรียมเตรียมประชนวลตั้งเป็นโน้มเอาให้เมียนกาบังกราบอย่างจะได้เพื่อทำเป็นบ้านสำหรับกรรมก่อให้นั่งเมียระบบไทม์ที่รู้บ้างจอมกระทาเรื่องอะไรแต่การไปจะเรื่องมวยเต๋ปัญแต่สำหรับปีนี้ยังเคยมีการบีบบอสได้เกี่ยวรูปเชื่อมวยได้ยังกระทาวิชินตลอดการติดใจเทียดอยการกาวทางช่างเตะเป็นยังไงมั่งในสังคมกลุ่มน้องลงไปรอไปย้อย ดาวการ์ดิเซฟยังเล็กมือแต่เลือกรอยวิ่งเล็กจะรอยวิ่งได้ยังไอ้ยังไอ้บ้านตาอัตยกาลที่เชื่อบัติซอสสำหรับรอยปัจจุบันหลักการของการดาวจะหมกใช่ไหมไปยืนกับปงกับเฟอร์นี่ที่ยังเมียนกาสำหรับรอยเมียนกาเป็นดาวประสาทอยู่บอลปีองกาไอโลตรงกาเป็นดาวประดาก็ได้จากดาวประดาวจีจุดต่างในตรงกาจอยชายทีมเซนใช่ไหมเติมไปยืนเพื่อจะการจอยชาปีในชั้นเติมในชั้นจะหาไปได้ มีนเทียบจับตุ้มหนึ่งมีนเทียบเงี้ยตัวจริงนำมุ่นหมดบ่าการเทวปฏิกรรมปีปอนดับใบในสมโตปีปอนดับบนในเพลเวนเซนนั้นคือถ้ามีนกรรมก็จิตร้านได้ลงระบบให้นั่งสลับโดยจะวิ่งเคยเนี่ยซาโปมีนเพลย์ยูบานจันทร์สมัยทากรมปฏิกรในเพลเวนเซนนั้นคือจิตกรมไม่หวังน้องดูหรือล้มรัฐาพิบาลโลกบังกอบานเคยสลับได้แล้วนั่นคือมีนการจับจองเชียร์บรรทออันในกิจการกับปงจอบันดังในตลาดกาตาปฏิกรรมเนี่ยเป็นนักปฏิกรรมมีบ่มน้องดูหรือล้มรัฐาพิบาลกรณ์ในกิจการเตรียมเตรียมประชนวลเตบ่าแต่ตรงทางนั้นปัญหานี้ชมโยธาเมียนตายสมัติกันที่ได้ปลดอาจุ่มไฮน์เนอร์ใบกาเปิดประตัดตาโกตกรรมนี่คือโกตกรรมเตรียมเตรียมประชนวลหรือก็โกตกรรมเตรียมเตรียมเอาเมียนตาเป็นสมเหล่าสมมติหนอมหรือมวยจังไบนุกที่เกียร์ตึกในการ สาธิตหรือบ่าวสมัติเจ็ดคนตายในน้องกระลาติสานุได้ยืนเมื่อคืนท่าพิจารณ์ที่ทำก็คือกอดบานตัวกาตินเทียเดลประชิโยในกอดจ้องอันเดนตาดอนประชิโยมวยสมรุมดอกกอดใบสีเดียวกาโรนเนอร์คนตายรอกาจอดประกันถึงไรนาปีสนาญาโตคือสนาตลาดกาคือฟังไปเดลลาสุพรในการสาธิตหรือบ่าวเนี่ยตึกเป็ดอย่างอนุตรองท่า เปลี่ยนปีแต่จีบโดยคืนทางการจับการอย่างไม่รู้จะยืมกับบ้านก็สามารถเชื่อมถึงก็เจอบ้านชอบเหมือนดังได้ในตรงการดูเทียบในปฏิกรรมนักเรียนการจับทะยืนก็จีเนี่ยแต่ก่อนยืนก็จีเนี่ยดักนอนไหนก็ได้คือตัวเตยขยมตัวนายตัวคือยืมเหมือนบ้านดักนอนเหมือนบ้านแบบเชี่ยตามก็เอาจากตัวกาต่อไปที่คือยืมเมียนกาสนาสมและทางการเงินหรือก็สนาสมช่อช้าตามเศรษฐีให้ตรองท่า การในมีตาโกตกรรมชิมดอลตาหังตาต้องยืมปัจเจียบบ้าตารูปจังสกัดมาปีสมดัชนาให้เจ้าได้เคี่ยมเลยดับบอลนั้นคือเคี่ยมเหมือนเมียนสมาชิกในตรงดับบอลนั้นที่ในไอ้เจ้าเมื่อเคยทำปัญหาต่างๆเรื่องเตรียมตีอ่อนเมียนกาเตรียมเกตบานฉบับรอบานตรมตรึงนำไปสไลด์ตอบเฉลี่ยวิจิตรเมียนมวยจากการเตรียมเตรียมฟอนไตรโลทักเนี่ยมันบานดังอาจจะใครจะกินอารมณ์ตัวได้ใช่ไหมต่างๆนี่คือ เมียนแต่สมัติเต็งหนึ่งตลาดการที่เด็กกอดอาจจะวิจัยช้าเรื่องนั้นเยสิกาตินเตียประชิวหรือก็เฉลี่ยเอเซนบ่าลูกปัสนาโดยลูกเมียบสามันจังเกิดลูกบานลางถวมเพลินนัดหลักการจะจานดองมหากระหล่อมมอกหายปิเซตติดนิตาจิกาโปรยบรอมเต้เนเปิลดาลเมียนกาจอบประกันแบบนี้ให้กรรมกรจิตประมาณที่หนึ่งจอบเหมือนดังหายเมื่อเจ็ดตานิจิซาประเมียนมวยระบบรัฐาภิบาลเนมอนกาบัชนาปีปอนระบบใบหมดดอลเท่กับอัยเมียนกาถวยปัตกรรมเองนี่บ่า จำกระทาเปียกปอนแต่ดังปัดกรรมระบบกรรมก็รวมมือก็แต่ชีพไอ้คืออันนี้สิโกธาจินตการในการสำนักประชุมยังบานซาโตยังบานตัวย่อหรือบานไอเดียของอาหารจุดตัวการจอจามันฉน้ำน้องไปแล้วดอยจงตรังนี่จะมีการบังเกิดกรมการเงินจอจาในวิสัยการปีประชุมนั้นก็ยังจอจาทำใจเต็มเต็มเกี่ยวกับวิสัยการเดินดิเช่ปัญหาต่างๆนี่ด้วยมันมีหน่วยจิตการกลางที่คนแท้
ខ្ញុំមើលឃើញថាតកតងទៅនឹងការប្រកាសរបស់មុខដឹកនាំជំនាញអ្នកដែលពាក់ព័ន្ធទៅនឹងព្រឹត្តិការណ៍ផ្លូវវែងៗនេះខ្ញុំគិតថាវាមានបញ្ហាជាច្រើនដែលយើងមិនទាន់ឃើញខាងគណៈកម្មការទេសរបស់អាជ្ញាធរដែលបង្កើតឡើងទើបបង្កើតករណីហ្នឹងអត់ទាន់ឃើញបង្កើតថាតើអ្នកណាដែលទីទីជាប់ពាក់ព័ន្ធខ្លះគឺខ្ញុំអត់បានដឹងទេហើយខ្ញុំខ្លួនឯងក៏ត្រូវបានគេចោទប្រកាន់ដែរដូច្នេះករណីខ្ញុំបង្ហាញនៅពេលដែលខ
ยังเคยในยังหาไปโดยเฉยเคยแต่มันเชื่อมันเมียนเตะผมเหมือนยังก็อดดังทำยังเช่นไปรูปจิตนะวิปัสสนาจิตจะมาเมียนสมาชิกในตำบลอ่างทองให้ยังเหมือนเมียนการตำแหน่งน้องให้จมูกการมาก่อนในตำบลอ่างทองนี่เนี่ย ปัญหาต่างๆนี่ยังกระทำเตรียมเตรียมเมียนการเสื้อมือเกย์ในบ้านฉบับโลกปีกรมเนี่ยจำเนียนกรมกันอาการการเสื้อมือเกย์นั่งทำไปพอจีพอแตงยมพองแตงเนี่ยจริงๆเนี่ยลูกปัญหาเมื่อเจ็ดเจ้าหนุนการจบบันดังวันเดอร์ซาชนโลกตัวก็คงจบบันดังในตลาดก้าทางรัฐบาลก็จบประกันในดาวเทือกปาร์ตกรรมกับเราเมื่อคือเมียวแบบบ่มน้องพดูรลมรัฐาพิบาลอะไรจริงๆได้ ยตู้ใบเจียประชนบาลลังมวยกลุ่มรัฐใบโลกทางตัวโยบาลกระไดปันไตนำเมียนแหละทางการเงียบเซ็งเซ็งเตี้ยเจ้าตรงนังกรรมกรบัสนเจียปีในเตมกบัมเมียนปัญหาไว้การลังจมพัวกรรมกรการเทวดตกบ่มในเทวดาปีนโยโจตะเลกรรมกรตากรมสาจิตในแต่เมียนชังเตะเฮียนเทวดาปัตกรรมดำไปเตรียมเตี้ยตะตาลุยมนต์ได้ปะเชียชบานะพุทธาย่อมคือเจียสถาบันมวยไอจีริก ไอ้จำใจในประกาศของปีชมพ่อระบอกย่อมมันเมียนการลุกล้อมหรือก็มันเมียนการเปรียบปอนจมวยนั่งปะในโยบายนาทีย่อมกลายกันพอดีใช่ไหมรัวตัดเพียบเฉลยงานกระดอยเอาจะเมียนการลุกจวนสุดไรเพียบกรรมก็การลุกบำเพ็ญฉบับย่อมเนื้อแต่ปราบปรามสุดตัวที่ระบอกย่อมในโครงการการปีกรรมก็ได้ไอ้ย่อมเมียนบารมีเมียนคลายเจ็บประตูใบเมาหนี้ ยมร้องเรื่องบันดังจิตการสารในกระดอยปัญไตยมเนื้อแต่ปราบปรามสุดบอกหมดแล้วเอาแต่เปียกปอนแต่หนังสารในอย่างไรนะเดี๋ยวยมรอเคยเห็นหรือยูชุบปัจจุบันบําเพ็ญปัจจุบันเป็นลูกฉบับในการเงินแม้ลูกเจี๊ยบเพื่อเกิดมาเยี่ยมในเต้ารวมจำในในโครงการจุ่มร้อยเงินตาอ่านหรือว่าในเรื่องทางการเงี้ยโดยจิตการก็รูปสุดตามก้อนในหลายจิตการของเราบัตรสมกุลจารย์ลูกปลาเสนาบัตรสมกุลบัตร บาทลุ้นในกิจการเติบบานสนับบอสเพียระเวียงลบตินสากรยานังลบเปล่าสีนาปลดเทียนสหเพียบจรนากรรมกอกัมพูชีปีกาตำลังประชดจุนกรรมกอบาทอันแล้วในยืนทรงเงี้ยเจงปีรึงปัญหากรรมกอมอมือสถานะเพียบบีบวัดจงกรในกระดาษปานอยู่บ้านในเครื่องปฏิกรรมจีบเป็นมือดอง ประเทศกันดาปาฟุนสิบไปสมัยกรมเปรียรอมรัฐบาลดาปีบดังเจ็บเลือกาเตอร์กระทรวงมหาดไทยตามใบสนาสมรมเลี้ยงกันดาปาสังกูจิตเดินไทยประหอนนี่ขนมปีบดังเดินไทยตีปรามไข่ตุลาปาพญาจูลุสอเคงอุปปานิโยรอมันไตรนังเจอรอมันไตรกระทรวงมหาดไทยนุสมัยกรมเปรียบานเลือกปีไฮพอธาบดละเมือดาลุกกรรมสขาบานประเพณุคือเตยนังสมาร์ตได้เมตตาประมวยทำไมเมตตาประปีนังเมตตาประใบทำไมนังเมตตาสายสมบูรณ์ทำไมในวิสาทนกรรมฉบับสไลปีกันดาปาในยุบายเลขาตอดาบรรทออทากีมันอากัดประดับ
ดับใบเดาซาซ้อนติดพิบหนึ่งสเตอร์พิบในประเทศกัมพูชาโลกกรรมสาขาประเทศกันดาปาสังกูเจตระบาล นกบาลจับขอดคลุ้นกาปีดามขากระยาดังตะบานเปรียริอัญญาเจ้าประการปิบอดกบอดจิตจำนายกระนาปะยุบจุนกัมพูชีระบอบหลุกปิดซอกกาปิไทยติบูนไทยตุลาก็บานดะลิขัดเจตระกาเตกสุมหาปฏิต่อสนาสมอัยอันตรากุมเตลือตุลากากัมพูลดับใบรุมลิกระนาปะสังครูจิตในพองใด แต่ตัวนังกาสนาสมรุมลิกนาปาสังครูจิตในอาเตตะอุปนิยุรัฐมนตรีนังเชียมนุดาสนัตจิบุนังสมัยกรมเปรียคือลูกลือหลายสิ่งนังพระอมจ่าซีสวัสดิ์จักรานุปุลสาริจบุ้งนังเนสไรมูสุหัวอนุปเทียนกระดาปปะช้างบานจับตุกกาทวีนิยุบายระบอบลูกบุตรสระนังสมัยกรมเปรียนรถอมราเรศทาเชียเนี่ยนิยุบายได้โจรมบอมพลังและที่ประเชียทปไตในขนมปฏิกรรมเชีย
บารอสเพียนังบาเกตประจุมปิดอองเลือกตีประมูลนิติกาตีพรำเนื้อไทยตีดับปีคายตุลาสรอเปียดาสมาชิกรอสเพียระบอกคณะปะประช้างกุมพงจะเจงปีปฏิกรรมเชียต่อซาแต่บารอมปีสวัสดิ์เพียบต่อคลุนสกเดจูดำนังระบอรอสเพียเจงเนื้อไทยตีพรำคายตุลาเอาดังทาเกตประจุมดาเนื้อประเพณเตอร์เนื้อไทยตีดับปีคายตุลานุเนื้อประกาศเนื้อริจซาระบอรพรำหักซัดดับบานพยาจูนรอสเพียบอกหายระบายกาสกามอภิรบรอสเพียนังกาไปเพื่อซาโปรมแจงอานุมัติเลือดสกเดปรุงฉบับมวยจำนวนแทนติดบารอทาบิบาลกัมพูชีนังไทยกรุงนังโจฮัตเลคาหรือกิจปรมเปลี่ยนดักเอาดำนาคาตอบจอกสายรถเพลิงระเวียงติกรงพนุปิ้งนังติกรงบางเกาะในดามชนามปีปอนดับระบายคำมงนี้สายรถเพลิงฉลองโปรตีดาหนังอาเงี้ยเลือกเต็มบงนี้ฉลองกัดตามขาดสระเก้าสกอารันระบอบประเทศไทยนังกรงปล่อยปลาขาดบทีมันเจในประเทศกัมพูชีกระแสเด็กน้องสกบานซองประสารัฐมนตรีกระทรวงสาธารณการนังดังจิจูนอดังทาปัจจุบันประเทศยังปีกรมปงแต่เพื่อให้ปรมเปลืองจมูกเขี้ยแต่ตอบจอกสายรถเพลิงนี้กลายเปลี่ยนเมียนกระจอจ้าดาบานโอ้มันลายอรยาเปลี่ยนจิ้งจิจารชาบังหายมนตรีดอดาอาอังทาให้ปรมเปลืองตอบจอกสายรถเพลิงนี้อาจนังเตยโจหัดเลขาโดยนายุรัฐมนตรีในประเทศยังปีในดอมนัชน้ำปีปอนดับประปีนี้อย่างนั้นก็ด้อยรถบรรทุกดาบานอาอังทาพิธีกรรมปีเจ็บใบเตยแต่บังหายเพลรถเพลิงประไว้มูกิโลเมตรได้ในบรรทอนบานสร้างซองรุ่ยร้อนในลอยจิมุกนี้ได้เพื่อกี่แต่งปีก่อกรุงหนึ่งปิดเทศาบันทายอมปีกากำหนดลำไรในกาดังจิ้งจูนตึงเน้นฉลองกัดปรุงได้ปฏิแต่งปีตามระยะสายรถเพลิงนี้บานลุนเดนกัญญาจิตติเมตรีปุลกอขมาดาทัวจำนาสรกเติร์ทัวกาเงียนในครองประเทศไทยเติร์ทปลดถอยประธานกรุธนาเจริญรอดไงในคลาโรกรุธนาอรโหดออกบัดบองชีวิตแทนเดือดพองอาญาโทดังท้าขดูระยะเปลือยใบชนามจงกรอยนี่เงียนสอบกรรมกรขมายรบรอยเนี่ยเติร์ทบานสมบัติไทยดักบรรจุมกประกอบเอาอาญาโทกรรมชีวิตบาลุกมวงเดรสเงียนสกเรกาจุบุญปอดมีนี่มันไตรกระทรวงมหาไตรปราบอาซีสไรในทั้งไงตีปรามใครตัวลานนี้ถ้าเกิดมาตรำทั้งไงนี่โอลคือขนมยาเปิลใบชนามจองกรอยนี้เมียนสะสับปนละกอขมายเหมือนตะเจียงปรามรอยเนตีได้หลายญาทอไทยบ้านบรรจุนมาอ้อยกัมพูชีรอลิคาริกากระทรวงมหาพเตนาสไรจูบนเองบรรเจทะขนมจำนำปนละกอขมายแต่งเจียงปรามรอยเนี่ยนี่เนี่ยคลาสลับโดยสากะบั้นบังกราปีติเหียนไทยโดยซาแต่ผู้กวาดฉลองแดนใบข้อฉบับเนี่ยคลาเตียสลับโดยซาเตอร์กรอบมินในขนมเปรย์ในคลาสเตียสลับโดยครูธนาจราจอเป็นเลยคอมปรังรถเกิดปีกาดังประพับจับประพิงปีสำนักสมัติกัยไทยในคลาสเตียบัดบองชีวิตโดยครูธนาในขนมกาเงี้ยโดยจิตและปีเลืออาเกียกาปราปราอุปกรณ์ข้อปัจจัยกระเตหนึ่งลงตักสลับเป็นเลยตุกในศาสตร์ระบอบปูกอดบกเนียในคลาสเตียก็ชลุตัวแตงเนียกับจักเนียหรือเวียงปลกอขมายเนียเองหรือก็จิมวยปลกอไทยหรือชลุจิมวยนังกรรมกอภูมิจิตดามนั่งจำนองปลกอได้เป็นอยู่คือการเงียบใจปฏิทินมันไม่สดแต่บานเถิดตัวออกอิสระโดยเนื้อเตยคือเนี่ยได้ตลอดมาเป็นไอ้คลาสละไอ้นั่งจำนองเนี่ยได้สลับนี่คือมือจำนวนคือกรดหนักโดยซาแต่การดูดช่องแอนโคชบ้างโดยซาแต่ปัญหาชีวภาพหนึ่งดำไล่ปลกรรมติดในกัมพูชีบาเปรียบเทียบเนื้อแต่หนึ่งดำไล่ปลกรรมในประเทศไทยมีนปรัดขมายเจียงมวยเลียนเนี่ยบานฉลองแดนตะรกการเงียทเวในประเทศไทยแต่งสรอบฉบับหนึ่งข้อฉบับลูกเอ็ดสำเฮงรัฐมนตรีกระทรวงการเงียหนึ่งบรรดาบรรดาวิจิตรเวะบัญเจกาลปีทั้งไงติมาภัยขายกะกระดาชนำปีปอนดับปรำปีถ้าปนละกอได้ทั่วจำนาสรอบตะรกการเงียทเวในประเทศไทยแต่งข้อฉบับหนึ่งสรอบฉบับนู้เมียนจำนวนมวยเลียนปรำเมินเนี่ยครองจำนำปนละกอแต่งนู้เมียนปนละกอจียงจัดสับเมินเนี่ยจีปนละกอสรอบฉบับขณะได้ปลกอจียงสามสัปเมินเนี่ยเซิงเตี้ยจีปลกอขอฉบับสำหรับเปิดได้กระทรวงการเงียบตืบตายประกาศกำหนดยกประคายอปะปารมาหมื่นร้อยจะสับดอลลาร์สำหรับกรรมกรขนมวิสัยวิญญาณพรกัดเดนหนึ่งสบายจึงประปนแน่ในแต่เมียนจำนวนตั้งตัวในลายแบบเปรียบเทียบตัวนังกาจำนายดำใบโคตรโกงชีวภาพประจำทั้งไงจำพวกครูบังเรียนเว้นผู้กวาดกำปองแต่เตี้ยนเตี้ยอ้อยดำลางประคายผู้กวาดอ้อยบานอย่างตั้งปรามรอยดอลลาร์เติบอาจดอสไลชีวภาพประจำทั้งไงบานเขียนบาทมวงนเรศอาซิสไรรัตนีวอชิงตันบาทลูดเนียงปริมาณสลับจิตติมตรีลูดเนียงเติบบาทสลับปอนเมื่อประจำไทยระบอบประจุอาซิสไรได้เรียบจอมจู่ในเขียนบาทเซกบันดัตปีรัตนีวอชิงตัน
ជាបន្តទៅទៀតនេះសូមអញ្ជើញអស់លោកលោកស្រីរងចាំស្ដាប់សេចក្តីរាយការណ៍ផ្សេងទៀតនៃកម្មវិធីរបស់យើងខ្ញុំដូចតទៅ បាទនៅក្នុងការពិភាក្សាជាបន្តទៅទៀតនេះយើងខ្ញុំមានសេចក្តីរាយការណ៍ផ្សាយស្រីអំពីរបាយការណ៍របស់ធនធានគីពិភពលោកភៀកកថាសេដ្ឋកិច្ចកម្ពុជានឹងធ្លាក់ចុះដោយសារតែភាពមិនប្រកបប្រជានៃការបោះឆ្នោតសូមអញ្ជើញអស់លោកអ្នកស្ដាប់ការផ្សាយរបស់យើងខ្ញុំជាបន្តទៅទៀតដោយមេត្រី បាទអ្នកជំនាញខាងសេដ្ឋកិច្ចលើកឡើងថាសេដ្ឋកិច្ចកម្ពុជានឹងកាន់តែធ្លាក់ចុះថែមទៀតបើសិនជាស្ថានភាពនយោបាយនៅកម្ពុជាមិនទាន់មានភាពប្រសើរឡើងវិញដោយសារតែអ្នកវិនិយោគមិនហ៊ានមកដាក់វិនិយោគទុនថែមនិងរដ្ឋាភិបាលមិនទាន់មានគោលនយោបាយអភិវឌ្ឍកសិកម្មឲ្យបានច្បាស់លាស់នោះទេ ការពន្យល់របស់អ្នកជំនាញខាងសេដ្ឋកិច្ចនេះធ្វើឡើងនៅក្រោយពេលធនាគារពិភពលោក World Bank បានចេញរបាយការណ៍ព្យាករណ៍ថាសេដ្ឋកិច្ចកម្ពុជាដូចឆ្នាំ 2017 ធ្លាក់ចុះបើប្រៀបធៀបទៅនឹងឆ្នាំ 2016 កន្លងទៅបាទលោកទីនសាការីយ៉ារាយការណ៍ពីស្ដារជុំវិញព័ត៌មាននេះ ធនាគារពិភពលោកបានចេញរបាយការណ៍ព្យាករណ៍កំណើនសេដ្ឋកិច្ចកម្ពុជាថាបានធ្លាក់ចុះមកនៅត្រឹម 6.8% ក្នុងឆ្នាំ 2017 បើធៀបនឹងឆ្នាំ 2016 កំណើនសេដ្ឋកិច្ច 7% ការធ្លាក់ចុះកំណើនសេដ្ឋកិច្ចនេះគឺខុសពីការរំពឹងទុករបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលអះអាងថាកំណើនសេដ្ឋកិច្ចនៅឆ្នាំ 2017 នៅតែរក្សាបានប្រមាណជា7%នោះនៅក្នុងរបាយការណ៍ចេញផ្សាយកាលពីថ្ងៃទី 4 តុល្លារបានលើកពីហេតុផលកំណើនសេដ្ឋកិច្ចថយចុះតិចតួចនេះគឺការនាំចេញវិស័យវិជ្ជាណភ័ណ្ឌមានការថយចុះ ខណៈដល់ការនាំចេញគ្រឿងយន្តបរិខានិងគ្រឿងបន្លាស់អគ្គិសនីមានការកើនឡើងហានិភ័យដល់អាចធ្វើឲ្យលទ្ធផលជាក់ស្ដែងទៀបជាងអ្វីដែលព្យាករណ៍នៅក្នុងទស្សនវិស័យនេះមានដូចជាការថមថយល្បឿនយ៉ាងគំហុកនៃសេដ្ឋកិច្ចប្រទេសចិននិងភាពមិនប្រាកដប្រជាដល់អាចកើតមានឡើងពាក់ព័ន្ធនឹងរឿងការបោះឆ្នោតអ្នកជំនាញផ្នែកកសិកម្មនិងជាប្រធានគណៈកម្មាធិការនយោបាយគណៈបកប្រជាធិបតេយ្យមូលដ្ឋានលោកបណ្ឌិតយ៉ងសង្គមាមានប្
ตากำนันปีวิสัยกสิกรรมนี้มีประมาณเจียง30%ดาวกำนันนี้ในติดตัวในลอย คือทางการโจรมจับนายในยากรรมนั้นเศรษฐกิจเศรษฐกิจการนั่นคือกรรมนั้นต้องติดปะอันนั้นเป็นเจตนาโดยได้รับเจริญวิสัยการกรรมต้องมีเงินกรรมนั้นครบจังวิโจรมจับนายวิสัยการเศรษฐกิจยืมเงินใส่บทบทยังเรียนต่างๆลูกนิยมไทยหุ่นไซน์ไทยในขนมสนิทจะขอบวิสัยประเทศกัมพูชีการบินไทยที่ปีคายเมษาถ่าตามการปฏิกรณ์ในชั้นนำปีปอนด์ดับรัมปีเศรษฐกิจกัมพูชีไอสมริดบานขนมรงวงปรัมปีเพริ ขนมนุกกำนันขนมวิสัยกสิกรรมรวมปึงทานหนึ่งรอประสาบันเต็กจะพวกกำนันในวิสัยกัดเดหนึ่งเงือบลางเชียงชนำปีปอนด์ดับประมวยใบลายวิสัยสำนองหนึ่งอาจจะลนาวัตเถาะหนึ่งบรรทออทอมถอยใบเมียนกากายดำไรเนสทานเพียบอันตีนหนึ่งกาบกบกงตัวบัญชีนากระดอยประเทศสมาคมเศรษฐกิจกัมพูชีโลกจันทร์สะพอลทลอปรามอาซีสไรถ่ากำนันเศรษฐกิจหนึ่งอาจเชี่ยนระดับประมาณปีเพริ่ยตามกาบเชียกอตกบ้าน ลูกนาตายประเทศมิสเทอร์เพียนโยบายขนมกำลังเปิดบอชนอตชนำปีปอนด์ดับรัมบีนึงชนำปีปอนด์ดับรัมบีสำหรับชนำปีปอนด์ดับรัมบีบิงทุนีเกียร์ไปพบโลกเชียร์กอธาคำนานเศรษฐกิจกัมพูชีนึงเหมือนการดอลรัมปีเพริ่ยเตยคือกำนานนี้บานประมาณจีประมวยจีประมวลเพริ่ยประบายการระบบทุนีเกียร์ไปพบโลกดับได้ดังถ่าลอยซาประชนวลเมียนกาการหลังให้ดำไล่ผลิตผลในการนอมใจเมียนกาถอยจ๊อ กำนันในการนอมเจงผลิตภัณฑ์วิจนาพรเมียนกาถอยจ่อมองเนื้อตรำปรามจุดบนเพริ่ยขนมชอมเมติมวยชนำปีปอนด์ดับรัมปีบัดเทียบในชนำปีปอนด์ดับรัมมวยขนมยาเปิลโดยคะแนนนี้คือเมียนจำนวนปรัมใบจุดบนเพริ่ยการถอยจ่อในจำนวนปีวิสัยวิจนาพรหนึ่งสำนองไอ้บังกอพอลปาฟอลดอลการอกจำนวนดอลประเกียบปวดใครกรอได้ซาจำนวนมองเทวกาบันไทม์หรือจำนวนไทยเทวกาบันไทม์ไอ้เมียนกาถอยจ่อจะจองนักปัญหานี้ ลูกบรรดาญาติยังสังกมาบรรทายมถ่าวิสัยวิจารณ์พรมันเจียประพบจำนวนเลินสโตรจิตกัยคลังนกเตคือวิสัยการศึกษาเมียนสักดานอปอลคลังเจียงก็บรรทายวิสัยการศึกษามันเริ่มบารทาพิบาลเมียนวิธีนาการประกอบประเจียนละลายดับใบพงเรื่องวิสัยนี่
ได้เจียประพบจำนวนดาวสำคัญในโครงการเลือกสตูดิโอเศรษฐกิจเนอะเป็นไปเยี่ยมตามเจ้าสายนักปีกอนดับเตอร์ปีกอนดับผมโอนหรือถอยจบหรือตัวนี้เป็นกำลังติดตัวเรื่องสองเชื้อเชื้อปีกอนจะเลือกทำไรแต่บุ๋นจังเยี่ยมทันใจเป็นตัวพอลทำไรจำลงทำไรเซลล์จดข่าวปะเขาเนี่ยมันก็จะติดเลยก็ล่ะกำลังสำนักงานดูสิเนอะเตรียมวิสัยการณ์กรรมนั่งเยี่ยมการท่าจังเยี่ยมประสบเก็บวิสัยการณ์กรรมหรือเก็บวิสัยการณ์กรรมอย่างไรเป็นลางยังมีสักการณ์โพลไอลางเขา
ទឹកលុយទំហំទឹកលុយកំពុងហុំនៃការផលិតបានក្នុងវិស័យកសិកម្មហ្នឹងយើងអាចរុញវាឡើងមានការអន្តរាគមន៍ខ្លះវាអាចរុញឡើងរហូតដល់50%ឬ200%ដែលវាមានបច្ចុប្បន្នដោយឡែកចំពោះនៃជំនាញខាងវិទ្យាសាស្ត្រនយោបាយវិញលើកឡើងថាស្ថានភាពនយោបាយមិនល្អនៅពេលបច្ចុប្បន្នកំណើនសេដ្ឋកិច្ចកម្ពុជានឹងអាចកាន់តែធ្លាក់ចុះថែមទៀតដោយសារតែការបាត់បង់អ្នកវិនិយោគ ហើយការរំលោភសិទ្ធិមនុស្សកើតមានឡើងនៅក្នុងសង្គមការចាប់ចងមេបរិឆាំងមិនមិនជាបរិយាកាសល្អសម្រាប់អ្នកវិនិយោគចាប់អារម្មណ៍មកលើកម្ពុជានោះទេអ្នកជំនាញខាងវិទ្យាសាស្ត្រនយោបាយលោកអែមសវណ្ណរាមានប្រសាសន៍ថាលោកព្រួយបារម្ភនៅពេលស្ថានភាពនយោបាយមិនទាន់ទៅរកភាពប្រក្រតីឡើងវិញពិសេសរដ្ឋាភិបាលអាចរងសម្ពាធពីសហគមន៍អន្តរជាតិកាន់តែខ្លាំងឡើងពិសេសគឺសហគមន៍អឺរ៉ុបដែលជាទីផ្សារវិស័យវាយនភ័ណ្ឌរបស់
ប្រទេសកម្ពុជានឹងមានវិបត្តិកាន់តែធ្ងន់ធ្ងរថែមទៀតគឺវិបត្តិសេដ្ឋកិច្ច នឹងវិបត្តិបរិបទអត្តការងារធ្វើកាន់តែកើនឡើងជាទិសចូលមកអ្នកវិនិយោគិនមកប្រងវិនិយោគនៅកម្ពុជាគឺត្រូវត្រឹងពិចារណាគិតមើលថាតើខ្សែធៀបបាយកម្ពុជានឹងមានខ្សែធៀបអត់ចំនួនទុកចិត្តតទៅក្នុងការវិនិយោគក្នុងការបោះទុនទៅមុខទៀតអត់អ្នកវិនិយោគនៅក្នុងស្រុកមួយចំនួនក៏អាចតាមជាប្រតិកម្មមួយចំនួនដែរគេគិតថាការវិនិយោគអាចចូលណាក់ត្រកកន្លែងខ្លះគេអាចជាពេលគេពិយាសិនគេមិនថាគេថាអត់ទេគឺគេពិយាសិនដើម្បីជាជៀសវ
ริคานังกรึงบรรลักษณ์อีมีการการหลังเราช่วยกัดกองในการแถลงเจาะกำนานนอมจันพรพรเวชนาพรบานมวยพนัยจำปูวิสัยทิศจอวิ้งบรรทออการหลังปีปรามพีร้อยในชนะปีปอนดับประมวยการดาวเชียงดับประใบพีร้อยขนมระยะเปลประมวยไข่ดำบงในชนะปีปอนดับประปีในขนมระบายการนี้ก่อเลือกปิดเพียบจำใบกระมีวิธีนาการการบรรทอยพอลปักปอลดำใบช่วยกองเพราะดาวครูซานตามดำบอลจนดำบอลดาวร้องพอลปักปอลดาวซาดำลายกาสิพอลและจอดไหลเท่าเลือกปีนี้ก่อเครื่องมือการเป็นตามด่านไอบานละอ้อนเลือกพอลปักปอลเจ้าวิจิมิ้นดังไอการเมียนลางโดยสากาเทเจ้าวิสัยวิจนาพรหนึ่งสำนองการอนุวัตโดยจบใจนุกือกรณีเมื่อสอสอสลอมสำคัญจำนวนปีตีมุ้ยจำนวนสังกลมตีปีสันติสังกลมดังบ้านได้เจนกรามกรอบคันโกลิโยบายเจี๊ยสไลปีใกล้กองปีสังกลมชนามปีปอนดับประมุ้ยชนามปีปอนมาภัยปรามหนึ่งช่วยกาปีครูซาดารุณตามดับบอลจนบักมินไอเทเจ้าขนมเพียบไกลกรอลางวิ่งขยำตินสักการิยาอาซิสไลปีรอดเทนีวอชิงตันลูกเรียนกัญญาประยมันแอสดาบกิติมาตรีกรรมปฏิปสายระยะเปลี่ยนใบมองในบรรจุอาศิสไรจิปิสาขมาในปีนี้จบตายปนเนยยึกย้อมโสมกรุบจุนโปดอ้อลูกอันเนียงปลอมแตงกรมกษาแตงอ้ออาจูประกอบตายหนึ่งสกเรซกจำราลงเรื่องกับใบเคลียร์เคลียร์ลอยในปีนี้โชบาร์เซกบนดัดปลอมแตงกรมกลางแตงอ้อในบรรจุอาศิสไรโสมออกคุณหนึ่งโสมจุบเรียบเรียเรียตรัยสู้ใด